އެމްއެމްޕީއާރްސީގެ ބޮޑު ޚިޔާނާތުގެ ސައިޒް އެހާ ބޮޑުވީ، ޚިޔާނާތުގެ ތެރެއިން ރާއްޖޭގެ ރީތި ރަށްތަކެއް ނުއަގުގަ ވިއްކުމުން. ރާއްޖޭގެ ރަށްތަކުގަ ބޮޑު ސޭލް އަޅުވާ ފައިސާ ނަގާ އެ ފައިސާތައް ގެއްލުވާލުމުން. އޮޑިޓް ރިޕޯޓްތަކުގައި ހުރީ އެ ވާހަކަތައް. ރާއްޖޭގެ ރަށްތަކުގެ ހަގީގީ އަގަށްވުރެން ކުޑަކޮށް ވިއްކި ވާހަކަ. އޭރުގެ އެ ވާހަކަތައް މިއަދުވެސް ދައްކަނީ އެގޮތަށް. އޭރު އެކަން ކުރީ އެއިރަށް ފަހިކުރި ގާނޫނުތަކާ ގަވާއިދުތަކުގެ ހިޔަނީގަ. މިއަދު މިކަން ކުރަނީ މިހާރަށް ފައްކާކުރި ގާނޫނުތަކުގެ ތެރެއިން. ހަމައެކަނި ތަފާތަކީ މިއަދު ނަމެއްގަ ޖަޒީރާ ރާއްޖެއަކަށް އަލިވިލިފާވާކަން. އާ ޖަޒީރާ ރާއްޖޭގަސް މި ފެންނަނީ ރަށްތަކާ ބިންތަކުގަ ބޮޑު ސޭލް އަޅުވާ ނުއަގުގަ ވިއްކާ މަންޒަރު. ބޮޑު ސޭލެއްގެ ވާހަކަ މި ދެކެވެނީ އެހެންވެ. ކޮވިޑް 19ގެ ސަބަބުން ދުނިޔޭގެ އިޤްތިޞޯދު ހީނަރުވެ، އިންވެސްޓް ކުރަން ތިބި މީހުން ފަހަތު ފަޔަށް ބުރަވި ވަގުތު ބަލާފަ، ރަށްތަކެއް ވިއްކަން އިޝްތިހާރު ޖެހުމުން. އަލަށް މާކެޓަށް 16 ރަށެއް ނެރެ، އެވަރު ނުވެގެން ރަށްތަކުގެ އަގުވެސް ވައްޓާލާ، ބޮޑު ސޭލްގަ އެ ރަށްތަކުގެ އަގު 30% ހެޔޮކޮށްލުމުން. ރާއްޖޭގެ ރަށްތަކަކީ މީގެ ކުރިން ޖަވާހިރު ކަމަށް ފެނުނަސް، މިއަދު ދުނިޔެއަށް މި ފެންނަނީ ރަށް ވިއްކަން ދޮލަނގަށް އަޅާގެން ގަންނާނެބާ ކިޔާ މަންޒަރު. ރަށް ނުވިކިގެން އުޅޭތަން. ސަރުކާރުން ރިސޯޓު ހަދަން ރަށްތަކުގެ އަގުތައް ދަށްކޮށް ދޫކުރަން ނެރެފަވާއިރު، މިކަން ވެސް ކުރީ އެއްވެސް ގޮތަކަށް ނޫން. ވިއްކާ ރިސޯޓްތައް ސަރުކާރުގެ ގެޒެޓްގަ ޖެހުން ނޫން އިތުރު ކަމެއް ނުފެނޭ. އިންވެސްޓަރެއް ލިބޭތޯއެއް ނުބަލާ. އިންވެސްޓަރުން އެޓްރެކްޓް ކުރަން މަސައްކަތެއް ނުކުރޭ. އެހެންވެ މިހާރު ތުހުމަތަކީ މިއުޅެނީ މި ބިންތައް ވަކި ބަޔަކަށް ދޭން ނޫން ބާވައޭ. މި ރަށްތައް ލިބޭނީ ކޮން ބަޔަކަށްހޭ؟ ބޮޑު ސޭލް އެޅުވުމުން ދެން ނަގާނީ ކޮން ބައެއް ބާވައޭ؟